자, 대형 선풍기를 구입을 했습니다. 이게 1m 20이라고 합니다. 1m 20. 네, 어깨까지 옵니다. 요거가 말이 너무 더워가지고 요 옛날 선풍기 이것도 대형 사이즈인데 요걸 띄고 여기다가 달아주려고 합니다. 야, 너를 위해서다 임마. 에어컨을 달아줄 수는 없고 대형 선풍기를 하나 달아주도록 하겠습니다. 요거로 속도를 이제 조정을 한다고 합니다. 1단 2단이 아니고 이제 천천히 돌고 빨리 돌고. 착하지? 들어가봐. 선풍기 달아놨어 임마. 야, 오늘 날씨가 34도다. 34도. 아저씨가 34도라 34만원 썼다 이거. 선풍기도 아니라고 새끼야. 야, 음악 틀어줘, 물 뿌려줘, 선풍기 틀어줘. 한 달 반 동안 휴가다. 너 안 탈게. 시원하냐? 착하지? 시원해? 시원한가 봐. 가만히 있어요.